숨이 가빠지잖아 샤도 좁아지잖아 안녕하세요 솔로 정규 2집으로 돌아온 송민호입니다 도망가라는 곡은요 이별이나 사랑의 감정으로부터 탈피하고자 하는 내용을 담은 좀 감성적인 그런 곡이라고 할 수 있습니다 저 혼자 이제 겉도는 듯한 느낌의 이제 신인데 로봇 암으로 이렇게 촬영되는 기법으로 처음으로 촬영을 하고 있어요 가버려 코빼기도 보이지 않게 이름도 바꾸고 성형도 잔뜩 해서 혹여 잔뜩 취해 널 찾아다닐 때 코앞에 누구도 알아보게끔 들이받아 내가 포기하게 이번 도망가 뮤직비디오는요 가사의 흐름과 비슷하게 어디론가 도망치는 가운데서 이제 감정의 기복이라던가 여러 가지 이야기들을 조금 더 비주얼적으로 보여지는 그런 좀 특색 있는 뮤비라고 생각합니다 분위기가 좋아가지고 되게 재밌게 잘 촬영을 했던 것 같아요 또 호흡도 너무 잘 맞고 너무 즐겁게 촬영했습니다 하루 남았지만 조증의 파동 위아래로 심해지며 진해지는 위스키 언더 락 내 손에 쥐네 네 계정에 올라오는 미신자가 그래 휘둥그레 눈에 삼지부리 보내고 이번 뮤비에서 새로운 특수 기법들을 많이 써서 3D 기법이라든가 저는 이제 그게 잘 그려지지 않아서 후반이 어떻게 나올지 되게 궁금하고 기대가 됩니다 네 왔어요 승민이 카메오 할래? 카메오를 해? 갑자기? 좀 이따가 일시정지면 알 정도로 카메오 할래 끝! 역시 우리 리더밖에 없습니다 집으로 도망가려 합니다 풍부한 이야기들로 가득 채운 앨범으로 돌아왔습니다 도망가 많이 사랑해주시고 많은 이야기들 제 속내와 여러 가지 것들을 가득 담은 앨범이니까 즐겨주셨으면 좋겠습니다 네 수고하셨습니다 수고하셨습니다 It's your boy, Mino. Good.